안녕하세요. 내가 하는 게임 영상의 모더집입니다. 오늘은 디아블로4의 3월 1일 모닥불 대화 관련 영상을 준비했습니다. 이번 라이브는 짧게 80분 정도 진행되었으며 크게 5가지 정도가 언급되었습니다. 흡혈귀의 힘 다시 추가, 주요 업데이트 및 버그 수정, 직업 업데이트, 실현의 더 추가, 그리고 테스트 서버 관련 내용입니다. 테스트 서버를 제외한 나머지는 다음주 수요일인 3월 6일에 업데이트될 예정이며 패치 노트 전문은 내일 3월 2일 토요일에 올라올 예정입니다. 또한 실현의 터와 관련된 추가 정보는 이미 홈페이지에 올라왔으며 영상 정보에 링크 남겨두겠습니다. 그럼 즐거운 시청 되시길 바랍니다. 흡혈귀의 힘 중 6개가 위상으로 추가됩니다. 이들은 이전의 능력과 100% 동일한 것은 아니지만 유사한 능력을 발휘합니다. 추가되는 능력은 저주받은 손길이 공격 위상으로, 피종기가 공격 위상으로, 불멸은 방어 위상으로, 탈퇴가 기동력 위상으로, 월출이 공격 위상으로, 분주가 보조 위상으로 추가됩니다. 다음으로 주요 업데이트와 버그 수정입니다. 스냅샷링으로 알려진 버그가 수정됩니다. 스냅샷은 특정 효과가 끝나지 않고 계속 유지되는 것을 의미합니다. 예를 들어 양손 무기에 공격 위상을 끼면 위상은 100% 증가된 효과를 발휘하는데 이 상태에서 반지에 같은 위상을 낀 다음 무기를 교체해도 반지에 남은 위상이 여전히 100% 증가된 효과로 유지되는 것이나 야만용사의 헐인드의 경우 정신집중을 시작할 때 가졌던 버프의 유지 시간이 끝나도 정신집중을 풀지 않는 한 계속 유지되는 것 등이 스냅샷입니다. 이러한 스냅샷링은 일단 알려진 것들은 모두 고쳤으며 앞으로도 이러한 일이 없도록 수정할 예정이라고 합니다. 다음으로 건틀렛의 경우 진행하는 동안 장비, 스킬, 정복자를 변경하지 못한다고 합니다. 다음으로 버그 수정입니다. 먼저 도적 관련입니다. 도적이 가진 무기 숙련이 정밀도와 같은 핵심 지속 효과와 관련해 이중 적용되는 문제가 수정됩니다. 또한 핵심 지속 효과인 정밀도가 적힌 것처럼 작동하지 않던 문제가 수정된다고 합니다. 청지기 관련입니다. 청지기의 버그가 수정됩니다. 먼저 청지기가 야만용사의 전장의 함성 또는 드루이드의 피해 울부짖음으로부터 영향을 받던 문제가 수정됩니다. 다음으로 지시석과 지배석이 일부 수정됩니다. 독 지원 지시석의 경우 독이 퍼질 때 청지기의 피해가 추가로 더해지던 문제가 수정됩니다. 출혈 지원 지시석의 경우 적이 받는 추가 출혈 피해의 초기 수치가 20%에서 10%로 감소합니다. 연소 지원 지시석의 경우 추가 극대화 피해의 초기 수치가 20%에서 10%로 감소하며 등급별 증가 수치 또한 2%에서 1%로 감소합니다. 마지막으로 폭풍우 지배석의 경우 중첩되거나 퍼질 때 추가적인 피해와 지속시간이 누적되던 문제가 수정됩니다. 이제 많은 분들이 기대했을 직업 관련 내용입니다. 시즌 중반 패치다 보니 많은 내용은 없습니다. 또한 오늘은 대표적인 부분들만 공개되었으며 더 세부적인 내용은 내일 올라올 패치노트에서 확인이 가능하다고 합니다. 먼저 야만용사입니다. 야만용사는 현재 매우 강력한 상태이며 특히 돌진이 그렇지만 이번 시즌에선 건드리지 않을 예정이라고 합니다. 그리고 이에 관한 커뮤니티 반응을 지켜보겠다고 합니다. 야만의 유일한 문제는 게임 초기에 약하다는 점이라 기본 기술들을 버프해 해결할 예정이라고 합니다. 추가적으로는 덜 사용되는 스킬들을 버프할 예정으로 전략적 발구르기에 궁극기 재사용 대기시간 감소를 1초에서 2초로 전략적 철갑 피부의 보강 획득량을 15%에서 20%로 극상의 선주의 귀환이 주는 공격력 증가 효과를 10%에서 20%로 버프할 예정이라고 합니다. 또한 고르의 파멸적인 손 보호구가 올려주는 소용돌이 등급의 범위를 1에서 2에서 2에서 3으로 주는 폭발의 피해를 16에서 26%에서 25%에서 35%로 버프할 예정이라고 합니다. 다음으로 원소술사입니다. 원소술사는 소각 위주의 버프가 이루어집니다. 소각의 피해가 40% 증가, 강화된 소각의 피해가 25%에서 50%로 증가, 파괴적인 소각으로 연소 상태의 적에게서 받는 피해 감소 25%에서 30%로 증가, 상급 소각이 적을 이동 불가로 만드는 시간 1초에서 1.5초로 증가하는 버프들이 이루어집니다. 또한 구현 기술들과 잘 쓰이지 않는 패시브와 정복자 문양을 버프할 예정이라고 합니다. 다음은 드루이드입니다. 드루이드 또한 야만용사처럼 게임 초반부의 약한 모습을 보이기에 기본 기술들을 버프할 예정이라고 합니다. 예를 들어 바람 칼날의 경우
생성하는 영역의 양을 14에서 16으로 늘리고 피해를 10% 증가시키며 억센 바람 칼날에 추가 영역 생성량을 3에서 4로 늘릴 예정이라 합니다. 동료 기술 또한 버프할 예정이며 늑대무리, 맹독 덩굴, 큰 까마귀 모두 버프가 이루어지지만 늑대무리가 특히 강력해질 것이라 합니다. 또한 잘 안 쓰이는 패시브의 버프도 이루어질 것이며 고유바지 폭풍의 동료의 옵션인 늑대무리 등급을 2에서 3에서 4에서 5로 늘리고 폭풍의 포효의 피해 또한 대략 180% 정도 증가할 것이라 합니다. 증가 전과 후의 피해를 보면 다음과 같습니다. 다음으로 도적입니다. 도적의 심장 추적자와 강력한 화살의 공격 속도가 20% 증가합니다. 현재 가장 많이 사용되는 구멍 뚫기와 사용감이 비슷하도록 패치될 것이라 합니다. 연타가 버프됩니다. 연타의 피해가 10% 증가하며 정확한 내용은 언급되지 않았지만 향상된 연타와 고급 연타가 버프될 것이라 합니다. 또한 핵심 지속 효과인 정밀도 발동에 필요한 중첩이 6에서 4로 감소하며 이로 인해 좀 더 박자감 있게 활용이 가능해질 것이라 합니다. 마지막으로 갈라지는 일제 사격의 위상 효과가 변경됩니다. 이제 강륜술사와 관련된 내용입니다. 하수인의 경우 여러 방면에서 버프가 이루어집니다. 먼저 기본 피해가 20% 증가합니다. 이 부분은 추가적인 설명을 하지 않아 패치노트를 봐야 더 명확히 알 수 있을 것 같습니다. 생명력 또한 10% 증가합니다. 지옥의 사령관의 경우 등급에 따른 피해가 10, 20, 30%에서 15, 30, 45%로 증가합니다. 이교 오두머리의 하수인 피해가 10%에서 15%로 증가합니다. 유체 문양 효과가 변경됩니다. 기존 효과에 더해 활성화된 하수인 하나당 이동 속도가 1%씩 증가하는 효과가 추가됩니다. 수학자가 표시된 것보다 적은 시체를 생성하던 문제가 수정됩니다. 또한 하수인과 관련해서는 시즌4에 추가적으로 많은 변화가 있을 예정이라고 합니다. 사실 하수인 관련해선 이 정도도 아쉽게 느껴지지만 고무적인 점 또한 있습니다. 시즌 초반의 개발자 라이브에선 하수인 빌드와 관련된 구조적인 수정은 작업 중이지만 진행 중인 것들이 많아 언제가 될지 모르겠다고 한 것에 반해 이번에는 하수인과 관련해서 우선적으로 신경 쓰고 있다고 했으며 멋진 요소들을 추가하고 싶다고 덧붙였습니다. 그러니 이전에 비해 하수인과 관련된 수정의 우선순위가 높아진 것으로 보이며 다음 시즌은 조금 기대해봐도 좋을 것 같습니다. 이제 하수인 이외의 내용들입니다. 잘 안 쓰이는 패시브의 버프와 조정이 있을 것이랍니다. 예를 들어 데못 박힌 갑옷에 등급별로 5, 10, 15%의 방어도 증가 효과가 추가됩니다. 또한 이제 죽음의 손길의 명칭이 변경되며 효과 또한 원거리 적에게 주는 피해 증가에서 이동속도 증가로 변경됩니다. 그 이외로는 덜 사용되는 핵심 스킬들인 마른병, 피해 쇄도, 그리고 절단의 버프가 있을 예정이라고 합니다. 이제 실현해터와 관련된 내용입니다. 이미 어느 정도 정보가 나와 있으니 간단히 몇 가지만 보겠습니다. 실현해터의 업데이트는 3월 6일에 이루어질 것이며 매주 수요일 오전 1시에 종료되며 오전 3시 15분에 다른 실현해터가 시작됩니다. 난이도는 악몽 70단 수준으로 고정이며 시간은 8분간 진행됩니다. 실현해터의 목적은 점수를 많이 획득하는 것이기에 전략을 잘 세우는 것이 중요하며 던전에 모든 몬스터를 재소환하는 신단이 존재하기 때문에 8분 동안 끊임없이 사냥이 가능합니다. 또한 죽어도 계속 진행이 가능하지만 3분의 1의 점수를 잃게 되며 이 점수는 다시 죽은 장소에 도달하면 복구할 수 있다고 합니다. 영상의 특이점들을 좀 보면 일단 보스가 하나가 아닌 여러 마리가 존재하며 알려진 것처럼 실현해터만이 가지는 특별한 신단 2개가 존재합니다. 하나는 앞서 말씀드린 것처럼 던전 내 모든 몬스터를 재소환하는 신단이며 다른 하나는 획득하는 점수를 증가시켜주는 신단입니다. 다음으로 점수는 영상을 보면 대략적으로 파악해본 결과 일반 몬스터가 25에서 50점, 정예 몬스터가 200점 정도, 보스 몬스터가 9000점 정도 주는 것으로 보입니다. 추가로 실현해터에 관한 글이 이미 올라왔으니 참고하시면 좋을 것 같습니다. 주소는 링크를 남겨두겠습니다. 다음으로 테스트 서버 관련 내용입니다. 솔직히 이건 예상치 못했던 부분이었습니다. 개발진은 시즌4에는 많은 변화가 있을 것이며 그렇기에 미리 테스트가 필요하다고 판단해 테스트 서버를 열 예정이라고 합니다. 테스트 서버는 매 시즌 진행되지는 않을 수도 있다고 하며 다음 시즌에서 이루어지는
변화의 규모가 클수록 열 가능성이 높아질 것이며 일단 시즌4에 앞서서는 테스트 서버를 열 예정이라고 합니다. 이와 관련해서는 다시 한번 모닥불을 진행할 예정이라고 하니 기다려 봐야겠습니다. 마지막으로 Q&A 몇 개 보면서 마치겠습니다. 우버 유니크 관련 업데이트가 있을지에 관한 질문에는 이번 패치로 제작에 필요한 재료를 5개에서 4개로 줄일 예정이며 추가적인 변화를 줄지는 시즌4까지 지켜볼 예정이라고 답변했습니다. 시즌4에 추가적인 엔드게임 컨텐츠가 있을지에 관한 질문에는 오늘은 이에 관해 얘기하지 않기로 했다면서 궁금하면 곧 있을 PTR 관련 모닥불을 보라고 답변했습니다. 건틀렛의 난이도를 왜 악몽 70단계로 설정했는지에 관한 질문에는 먼저 플레이어들이 세계 단계 4에 들어서면서 건틀렛의 곧바로 파고들기를 바랬으며 플레이어들이 더 높은 피해보단 전략을 세우는 것에 집중하게 만들기 위함이라고 했습니다. 이는 실현의 터가 높은 피해가 필요했던 지르의 도살장과는 다르게 어떤 방식으로 깰지를 테스트하는 콘텐츠이기 때문이라고 답변했습니다. 지르의 도살장이 다시 나올 것인지에 관한 질문에 PTR 모닥불을 꼭 보라고 답변했습니다. 파티 플레이로 건틀렛 진행 시 각자의 기여도를 확인할 수 있는지에 관한 질문엔 팀 종합 점수만 확인이 가능하다고 답변했습니다. 실현의 터 순위표에 오른 이들의 정보를 볼 수 있는지에 관한 질문엔 모든 스킬 트리를 볼 수는 없지만 그 당시 스킬바에 올려둔 것들은 확인이 가능하다고 했습니다. 무기고가 추가될 것이냐는 질문엔 긍정적으로 생각하고 있으며 차후 추가할 예정이지만 아직 언제라고 확답할 수는 없다고 답변했습니다. 여기까지가 오늘 진행된 모닥불 내용입니다. 이상으로 오늘 영상 마칩니다. 시청해주셔서 감사합니다. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays, way back a year ago.